이 사람들이 IT에 통해 사업을 하는데, 한 20년 전부터 머리 아프면은 이런 데 와서 불을 피우고, 밤새도록 불 피우고, 불멍 때리고, 뭐 이런 걸 했다는데, 우리 집으로 안 지는 얼마 안 되고, 여기 지금 내가 이제 이건 그냥 우리 산에 나무가 굉장히 이렇게 많으니까 얼마든지 갖다 떼라고 해서 아까 내 트럭으로 한 차를 실어다가 부었는데, 오늘 이제 꾸물꾸물 이제 비가 오고, 지금 이제 그쳤는데 아마 그칠 것 같아 이제. 그래가지고 비 맞으면 이제 불이 잘 안 탈 테니까 이 바삭 잘 마른 나무를 이 캠핑용으로 왜 파는 거, 그거를 내가 도대체 이게 얼마만큼 샀는지 내가 아주 그냥 입이 딱 벌어졌어요. 이걸 캠핑용 그 나무 파는 공장에 가서 저만큼을 사왔대. 이거 다 뗄 거래 오늘. 내가 26년을 내가 지금 여기 살고 있는데, 이렇게 또 불에 강력한 그 애착을 갖고 있는 사람도 처음 봤어요. 그런데 얘기를 들으니까 그 삼성 애니코를 처음 설계한 거의 뭐 원조 설계자라고 하네. 그래서 내가 인정하기로 했어. 저기 지금 잔뜩 바베큐 구워 먹고 밤늦게까지 이제 불멍 때리겠지. 뭐 좋네. 좋아. 이렇게 불장난 마음대로 할 수 있는 데가 흔치 않지.